สะเวินหัวใจ ฟังลำเพลินแล้วมันสะเวินหัวใจ ฟังลำเพลินแล้วมันสะเวินหัวใจ สุดยอดครับ หลังกล้องถ่าย ครับ เบื้องหลัง เออ เบื้องหลังจริงๆ เบื้องหลัง สุดยอด ของแซ่บคนเดียว มึงว่าไอ้ฝ้าย แม่ตักให้พ่อแล้ว ไอ้แหลมนี่หนุ่ย ตรงไหนได้เลย เอาตรงไหน เอกนางเอกกินอยู่นี่เบิดครับ ทีมนักแสดง ครับ ไข่ต้ม โอ้ คือ อบต. ตัวแล้วเนาะ คือบ่ ผู้หลักผู้ใหญ่แบบว่าไปขอขันหมากไหม งานแต่งไหม เออ คือคัก คือคัก เอาอันเรียนแกเป็นเจ้าคุณดีๆ มั้ง เรียนไหม เออ เป็นเจ้าคุณดีๆ โอ้ย หลอมนี่ ไปแล้วครับ นี่เลยตักอาหารแล้ว อยู่รังสิต คลอง 13 ครับพี่น้องครับ ตอนนี้ คลอง 13 ตอนนี้ยายหนุ่ยไปเอาอาหารอยู่ครับ ได้เข้ามาแล้วฉากหนึ่งมัน ขอท้าปะ ไปฉากหนึ่งบ่ เออ ปาดหกฉาก ฉากเดียวนี่มัน นั่นแล้ว หกฉาก นั่นแหละฉากเดียวนี่มัน ปาดโถ ไม่อยากกินฮอตดอกไฟบ่ ขอบคุณครับ เออ นี่ เด็กเสิร์ฟไหม ดารามาเสิร์ฟ พ่อแหลมเดี๋ยวแม่มาให้ เออ เดี๋ยวเลขาเพิ่นเอามาให้ ดาราไหม ดาราก็มาเสิร์ฟด้วย ดารา เอ้า เสิร์ฟดาราตัวเดียว พ่อจะเอาต้มไก่อยู่บ่ ไปแล้วไปตักดู ตักไว้แล้ว จะมีไข่ต้มบ่ ไข่ต้มไว้ ต้มไข่ก็ตัก แต่วันนี้ก็พอแล้ววะ กินยังไงลงกินเลยบ่ ฮะ ลงกินนี่ลงบ่ มันมีช้อนเนาะ เออ โดดลงไปกินรถ คิดฮอดบั้งไฟแล้วพะนะ เป็นนี่ หัวแต่ฉากเดียวมัน หกฉากพะนะ หกฉาก เออ ได้ฉากเดียวนึง อันนั้นนี่ บ่เลี้ยว เอาสิลงกินเอาบ่ทันนี่ ปลายนั่งกินก็ได้ใช่ไหม มันก็พอ มา มา มาลูกมา แบบน้ำปลา คือจะนั่งนี่ก็ได้ นั่งนี่ก็ได้ พ่อจะนั่งนี่ มา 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 โทษ โทษ ใช่ เจ้าของเอา สุดยอดเลย อันนี้กินข้าวเที่ยง โอ้ แต่ได้ฉากเดียว ยายแหลมมันมีหกฉาก คิดฮอดบั้งไฟแล้วนะ ครับ เพิ่นมาสัมภาษณ์เบื้องหลัง ให้ฝากละคร เพิ่นฝากฐานบั้งไฟเพิ่นไหม ว่าได้ก่อน ฝากบั้งไฟเฉยไหม คนยังมากับเพชรอยู่เลย คนละเรื่องเลย คนละเรื่อง สรุปว่าคนละเรื่องเลย คนละเรื่อง ตำป่าตำเมืองไปเนาะเจ้าเนาะ หลายเรื่องนะ เขาจะเว้าเรื่องไอ้ให้ฝากละคร ผู้บ่าวอินเตอร์ยายีเนี่ย ฝากบั้งไฟเฉยแหม โอ้ ฐานบั้งไฟไหม ประกาศว่าผู้ใดสิมาซื้อบล็อกบั้งไฟไหม โอ้ย เกี่ยวหยังกันวะ ยังบ่แล้วไหม ยังบ่แล้ว เรื่องบล็อกบั้งไฟยังบ่แล้ว ไปฮอดไส จากตอนนั้น ตอนนั้นบ่ เออ ตอนที่น้องลงยูทูบครั้งที่แล้ว แม่น พูดน่ะ ยังบ่แล้วบ่ มัน 10 ตอนแล้ว เว้าเรื่องบล็อกบั้งไฟมาอยู่นี่ อันที่สร้างบล็อกบั้งไฟเพิ่นเอาไปส่งน่ะ ตั้งแต่ผิดกันพูดน่ะ เออ ผิดกัน ตั้งแต่ผิดมันเป็น 10 ตอนเลยเรื่องบล็อกบั้งไฟ แต่ตะคิวถาวรบ่ล่ะ พูดน่ะ แต่ว่ามันคิวถาวรอย่างอีคิวมัน คิวอีแม่นบ่ ถาวร ถามเนี่ย ศูนย์อีหลีบ่ อันตอนนั้น ให้ได้จักเทื่อเนี่ย ให้ได้จักอย่างเนี่ยนะ อีหลี อีหลี อันนี้อีหลีเลย โอ้ แม่นอยู่ ตามผู้อัดเนี่ย ตามพี่อายสัมภาษณ์อยู่พ่อมาแม่นอารมณ์ อีหลี อีหลี ให้ได้จักอย่างเนี่ย เจ็ด หาเงินมาคัก ยัง หาเงินมาคัก หาเงินมาคัก คล้ายๆว่า ให้ได้จักอย่างเนี่ย ให้กูได้แน่ แล้วกูอยากได้ เออ คุณผู้หาเงินนี่ ความหมายเราประมาณนี้ ประมาณนั้น ก็สิโพดหลายเพิ่งมากก็สิขายหลายจังซี้เนาะ ขนาดไอ้ฝ่ายเรายังมึง เรายังหูความรู้สึก จังซี้ คันอารมณ์นี่ต้องถือไอ้แพ้ โอ้ กับยายจืน เออ แง่ เอายายจืนก็บอกดิเรื่องนี้ เรื่องนี้ล่ะ แง่ตื่ม เรื่องไอ้เว้าอยู่เนี่ย เรื่องว่า ครับ เรื่องอัน เรื่องบล็อกบั้งไฟนี่ล่ะ แล้วศูนย์อีหลีนี่นั่นมันนะ ยายจืนว่า ศูนย์อีหลี พอเราก็หาก็ศูนย์มาโดน ศูนย์แล้วเราก็ลง ศูนย์บ่โดน แต่ว่าเราจำโดนโดน เนาะว่านี่แนวม่วนเนาะ คนเฮาเนาะ ดูเลย มาเลยก็ ฉากว่างไหม เศร้าจุดบั้งไฟหลังฮ้าน เอ้า งานฉากว่าง จุดอยู่เด้ หมู่บ้านเมื่อก่อนนี่เด้ บั้งไฟน้อยแม่หลังฮ้านแม่ โอ้ งานฉากว่างบ่จุดหรอก โอ้ บ่เห็นนี่ เพิ่นบ่มีหมู่จุด สมัยตะกี้น่ะ โอ้ย ฉากว่างบ่ได้ โอ้ จุดบั้งไฟ กล้วย ตกลงใส่ผู้ชมข้างหน้าฮ้าน ตกใส่หัวไผก็บ่ฮู้อะ สิไปรำเลียงผาแดงนั่งไอ้จุดซุมื้อซุมื้อ จุดทุกคืนเลยเหรอ อันงานทุกงานนั่นน่ะจึงมาจบ ปากหลายม่วน เพิ่นจุดถวายปู่ตัวมาหั่น จุดวงมัน ไว้สองนิ้วปลูกใส่ต้นไม้ ยามมื้อเว็นนี่ไปอยู่ใกล้ไผมีแต่ผู้เขาไล่หนี บ่ได้นอนดีแล้ว หมอลำยามเว็น ไต่ท้องรถอยู่ข้างรถ เสียงย่าแหลมต่ำบั้งไฟหล่าเอ้ย เขาไล่หนี ปัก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  โอ้ย หนีแน่อีพ่อ เขาก็ไล่ แล้วเราก็หอ ปีกายเบิดปีเลย เสียงต่ำบั้งไฟน่ะ แม่น ต่ำบั้งไฟอยู่หลังฮ้าน บั้งไฟน้อย เราปฏิกน้อยนั่นน่ะ ร้อนน้อยคน ปัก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  ลำเรื่องผาแดงนางไอเด้ มันจุดบั้งไฟเด้ ฉากเด้อเด้อ ประมาณทุ่มครึ่งนี่ ทุ่มหนึ่งทุ่มครึ่งนี่ เขามาต่ำบั้งไฟเราอยู่หลังฮ้าน เอาเข้าฉากนำมาครับ จุดแทบหมด จุดอีหลีเนี่ยว่าฉากแห่ จุดอีหลี ครึ่ง แล้วเดี๋ยวก็แตกก็มีหรอก บ่เวียง จุดตั้งหั้นอ่ะ จุดใส่อันขอต้อนแหม ขอต้อนเป็นหูจะปองครับ ไปเรียกว่าหั่น แท่นจำนวนบ่ ใส่ เฮ้ย อันนั้นล่ะ สายไฟ บ่ใส่อัน ตัดออก ใส่แหม ใส่เขียวๆแหม มันบ่มีคน เขาขายมันขายหน่อย เอาเนี่ยนั่นเดี๋ยว เอ้า แม่ยังก็กินอยู่บ่เดี๋ยวก็บ่มีหมู่มีพวกซั่น มันเต็มเนาะ ฮะ อยากนั่งก็อีพ่อมันเต็ม นี่แม่ นี่พัดลมดีแล้ว ไฟว่างแล้ว ไฟว่างแล้ว พัดลมแล้ว พัดลมแล้วดี เจ้าของนั่งบังผู้เดียวเนาะ จัง ใช่ครับ มันนี่นุ่มโจก็ได้เข้าฉากเลย พี่น้องเพิ่นเข้าฉากเป็นหยังครับ มือโหวตบ่ เศร้าโหวต มานำกันสิม่วนนำกันตัวเนาะ มานำกัน พี่ธงเรา โอ้ย เห็นเราเอิ้นเขาโลด นี่เนาะ อบอุ่นตัว แล้วพี่ธงเราสบาย ไปเอามาพี่โจเลยเป็นนางสีเสือ หาวะ เดือดเลย บัดนี้ ไอ้ไฟไปได้ พอแล้วออกฉากไปได้ ตามที่ไอ้มึง ออกฉากไปได้ เป็นจะเป็นนักแสดง ได้จังหวะ คือเขาเล่นหมอลำนี่แหละ ในตุ๊กตาทองคำเลย ความเป็นธรรมชาติอีพร ที่พี่ธงเพิ่นต้องการนะ ความเป็นเล่าล่ะ คืออย่าแสดงนะ พี่ธงเรามักว่าบ่แม่นแสดง เป็นตัวน้อยของ อย่าให้ฮู้ก่อน ถึงฮู้ก่อนก็เฮ็ดคือบ่ฮู้ก่อน เพิ่นมักจังซั่น คันจงใจบัดบ่ มันบัดแข็งโพด คันจงใจเล่นคือสิเอาโพด ตั้งใจเพราะอะไรบ่ แม่น เรามักแบบผ่อนคลาย สบายสบาย มักหลุดๆแบบธรรมชาติที่พ่อ ครับ อาจารย์ต้นนั้นพี่พงษ์เพิ่นมัก เดี๋ยวเจ้าสิเป็นตัดต่อของเจ้าหรอก แม่น เราเรื่องจังหวะอีพ่อเราได้อยู่แล้ว เราเป็นตลกมาก่อนเนาะ จังหวะโยนจังหวะ มุกขายมันละ มันหันมุกขายมันละ ยกตัวอย่างมุกหนึ่ง เพิ่นบอกบ่ของบ่ค่าดอก มันมุกขายมัน ตำรวจมาจับผู้เล่นมุก ยก เอามุกหนึ่ง ในกล่อง ดาม ดาม ไป มีช้อนไหม ดอกชาม ตรงนั้นมีช้อนขนมป่ะ ช้อนสั้นมีป่ะตรงนั้นอ่ะ เอา ดอกชาม โอเค ดังนี้นะโอ้ย มุก 5 มุก 10 นี่ก็ได้ ดอกหยังก่อนนะ ดอกชามเขานะ อ๋อ ตำหนิเขาเนาะ กินง่ายเนาะ บ่มักจังซี่ล่ะ สั้นๆนี่เนาะ จ้อยๆตัวนี้ โอ้ จะมีผู้จ้างบ่ จืดคักจืดแน่ เงียบคักเงียบแน่น้องปลา ดอกชามมาน่ะ เสียงพัดลมดัง ดอกจานประหันใจ แต่ว่าดอกชามมาเท่านั้น ออกมันเลยผิด ดอกชาม เอาดอกชาม คนนี้สองมือเขาคิดน้ำกลนหมู ไม่ยังรอดิ ต้องผี ต้องผีกลัวกันไหม สิคำบ่ว่าเดียว อย่า หัวหมองมันบ่คำนี่บ่ปะ ไปเบิ่งสายเตี้ยนหมดแล้ว ฉากว่างเดี๋ยวไปเบิ่งเขาเจ้าเอาปลาใส่สะพาน มีบ่ มีฉากเอาปลาอยู่บ่ บ่มีฉาก ก็เขาสิไปเบิ่งบ่ โอ้ เขาเจ้าเอาปลาอยู่หม่องข้างเฮาแต่ละคน ใส่สะพาน โอ้ นึกว่ามันมีฮอดฉากเอาปลา มันก็จะใส่เสื้อต้นไม้เป็นหยังเนี่ย อบต. ฮะ อบต. เป็น อบต. เอ้า เขาจะเป็น อบต. เต็มตัวตัวนี้ โอ้ย ของแท้เลย เอิ้นบ่ติงมา เอิ้นบ่ติงเลย อยู่หน้าห้าง อยู่หน้าบั้งไฟเขาเอิ้น อบต. นี่ เออ อบต. แหลม มีช่วงหนึ่งว่าอยู่เดี๋ยวบ่มี อบต. นำบ้านเนาะ เอิ้นบ่ติง มีช่วงว่าอยู่เดี๋ยว อบต. แหลม เข้าจะมือนะ เพิ่นเป็นนี่ใจว่าเพิ่นสิได้มาเป็นกำนัน ยังบ่แม่น อบต. เขาเนาะ เพิ่นเอาผ้ามาแข่ง นี่ขึ้นมาสิม่วนเนาะ สิม่วนเนาะ เราบ่ว่าง บ่ว่าง เราโทรมาอยู่ของวัน โทรหา ต่อเขาจะติดต่อมาอยู่แล้วบ่ว่าง แล้วอยู่ดีอุดมเลยนั่นนี่ เพิ่นงานหลาย เพิ่นไปลาวแน่ อันนี้แน่ เราก็สิไปลาวอีก นี่ก็สิไปลาววันนี้ เราโทรมาวันก่อน ตัวว่าง ทางละครกับจำกัดคือกัน เวลาเพิ่นก็เร่ง โอ้ แซ่บอยู่ครับพี่น้อง กินข้าวอยู่กองถ่าย เมี่ยงของมัน เฉาก๊วย เฉาก๊วย แต่ว่าบ่มีกล้วย ไอ้ฝ่ายนี่ไปนำพระเอกตลอดเนาะ เออ ช่วงนี้ดูแลเกษตรแล้วครับ สายเขียวแล้ว เนื้อที่ 4 ไร่แล้วปลูกกัญชาเขียว เขามีกลุ่มแล้วนะ กลุ่มกัญชา เขาให้ยศเดียวใส่แล้วมันจะพี่พี่ วันนั้นผมไปลองหยดใส่ลิ้นดู เขาให้ผสม ผมลองหยดสามหยดอะ แบบไม่ผสมอะ ทั้งวันอะ ผมนอนแบบปิ้นเลย ลิ้นชาเลย แบบไม่รู้เรื่องเลยพี่ ไม่มีแรงยกน้ำเข้าปากอะ อันนั้นเคยลองป่ะ มันหนักเกิน กัญชาหยด 3 เดือน หายได้เหรอ ผู้ป่วยติดเตียงอยู่ ติดเตียงอยู่ หนักหมดครับ ก็มีแฮงยกอันน้ำ แต่ผมเคยเมาซ่า จนตารางอยู่ โอ้ เอาน้ำหน่อยเด้อ เป็นคือจังเอา น้ำมันกัญชา บอกซ่าๆ นะ เป็นคือหนังผีนี่ไหม เอาน้ำให้กินเด้อ พ่อก็เคยเมาเลย เป็นเด้อ คือจังงูนี่ เป็นเด้อ อยู่หลังคาเดียวเบิ่งสังกะสี ใหญ่จะเมาซ่า ว่ามันงูไต่หน่วยหน่วยแม่ ตำรวจพอจับหรอกเนาะ ลงยูทูบ มันเป็นอดีตเนาะ เออ เดี๋ยวบ่เสียหายหรอก ใส่ต้มไก่บ่ เป็นไง เป็นไงยาย เป็นไง ป๊าด สังกะสีเวิร์บเวิร์บเวิร์บ เวิร์บเวิร์บ โอ้ เห็นสังกะสี มันเป็นงูเดียวสังกะสี ลมพัดบ่อ่ะ มันไล่ตา ครับ เรียกสอนก็ได้ เป็นไง เป็นไงยาย ขึ้นรถกับบ่ได้ คือแผ่นดินสิไหว สัมผัสเนี่ยทุกคนเนาะ โอ้ แซ่บครับ สุดยอด ประเด็นอิ่มแล้วก็สิไปเข้าฉากต่อ ไฮไฟ ยายแหลม ยายสอน ครับ แล้วจากนั้นดนตรี ว่าเขาจะจูดร่มเหรอ จูด ฮะ จูดเอาเลย ที่เนาะ คือเขาเรียกบั้งไฟเสยว่าที่ เออ ที่บ้านหรือเปล่า อยู่บ้าน บ้านแทน ของพ่อมีบ่ ฝากเขาไปจุดบ่ เออ ได้ยินอยู่ตัว ได้ยินแต่ไปนั่งไห้อยู่ข้างกกดูหยังน่ะ เขาสัมภาษณ์ติดตัวนั้น แต่งเพลง เอาอีกบ่ อิ่มบ่ อิ่ม โอ้ย อิ่มแล้วครับพี่น้อง เอา ขอบคุณหลายๆ ครับ เบื้องหลัง พักเบรกมากินข้าว ของละครผู้บ่าวอินดี้ ยายีอินเตอร์ เนี่ย มันหีบระเบิด ไปเยี่ยมร้านบ้านไปจักร้านแล้ว แม่นคนเมืองทะเลเหรอ บ่รู้ มันคือแบบ เห็นมันม่วน เห็นว่าเห็นคนละเมืองดีตัวเลยเนาะ โอ้ น่าไปได้เสียงมากเลย บ้านนี้ไปเยี่ยมยายแหลมเลยบัดนี้ โอ้ แม่นนี่เนาะ หาโอกาสไปหาหลังเวทีจังซี่นะ แม่น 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 เอาบั้งไฟไปฝาก ไปแบบคนละไม้นะ มันโล่ง เรือจานดนตรีได้เสียง จานดนตรีน้ำจุน เอาตะกี้ก็เรียนเนาะ เป่าแคน เป่าโหวด มันดีดพิณมันนี่แม่นบ่เด้อ แม่นคือเดียว นั่งอยู่สารคามนั่งอยู่ เออ เขาเจ้าของเกิดอยู่สารคาม เจ้าของสิเป่าแคนเป็น เอาไปเรียน ไปเรียน แต่ว่าผมเป่าแคน ตะกี้บ่มีโรงเรียนเนาะ เคยเข้าโรงเรียนอยู่บ่ อาจารย์สมบัติฮะ เคยเข้าโรงเรียนอยู่บ่เจ้า โอ้ย บอกตัวอยู่ คุณ วันบ่เคยเข้าโรงเรียนเนาะ มันสิมาไกลปานนี้บ่เนาะ วันเกิดมาเฒ่าแล้วเนาะ เป็น ผอ. ผอ. ย่อมาจากหยัง ผอ. ของหวานมีอะไร โอ้ยครับ ผู้อ่อนอัวก็ได้ดอก มันจังบ่กระทบผู้ใด เออ ผู้อ่อนอัว เราเป็น ผอ. เลย ผู้อ่อนอัว กินข้าวกับพับหน้าไว้เนาะเจ้าเนาะ พับยังไงก้นหนาหัก โอ้เจ๊ ยังไงบ่อยากกินน้ำ เคยบ่ แล้วฝัน เรื่องอะไรของคุณเกิดขึ้นมากับใครแล้ววะ แล้วมาเข้าฝันอยู่ว่าพาสายมาเล่นแน่ๆ แล้ววะ หวาน ยายยงอ่ะ เดี๋ยวก่อนจักหน่อยก่อนพ่อกันเลยว่ะ ปิดตับบ่ ปิดตับบ่ เอาใส่ถ้วยกับข้าว นี่ว่าหน้าใสกิ๊กได้ไหม ฝ่ายไหม ทาแป้งให้ เพราะมันบ่คนทาแป้งเนี่ย คนย่องอยู่คอมเมนต์บักหลายเลยมื้อเช้านี่ เจ๊ แม่นบ่ เออ อัพลงไปแล้ว คนย่อง โอ้ย ฝ่ายเราพัฒนาแต่เราเซาเราหน้าเราใส เราราศีเราดี เห็นบ่น่ะ เซาหมู่บ้านนี่ไหม นั่นเหรอ เราแบบ 3 มื้อ เซาหมู่บ้าน บ่ โอ้ ต้องถามคนใกล้ชิดครับ แสดงว่า เซาโดน ไปคือกัน เพราะแม่เซากินเหล้าเนี่ย เซาหยัง เซาเล่นบั้งไฟ ยาตัวนั้น ยายังไง ยาหนากำตัวนั้น ยาพิเศษตัวนั้น มีเสน่ห์เลยเนาะพ่อเนาะ โอ้ย แล้วหนาแล้วใสขึ้นแล้วเอามือ มื้อใดบ่ดมควันหายใจบ่อิ่มเนาะ แล้วเอามือท่าเห็นบ่น่ะ บ่แม่นนะ บ่แม่นมือ ขี้เถ้า มักตูดแบบสมัยโบราณแม่ มักตูดใส่แม่ อ๋อ เขาแน่บ่เขาแน่มันม่วนแม่ มันเป็นเสน่ห์เด้เนาะ คอยทางพุทธ พุทธ คอยกั้นแม่ มันกั้นได้นะรุ่น นี่มันใส่หลอดด้วย ใส่หลอด หลอดใส่บ้าง ตดปุ้ย ตดปุ้ย ตดปุ้ยน่ะ กั้นอยู่ในหลอด แม่น มันรุ่น มันรุ่น พุทธสิไปเอาปักกะยาเด้อ เขาเอิ้นสูบยาแล้ว สูบยาแล้ว เออ สูบยาเนาะ เขาว่าสูบยาแล้ว สูบยาแล้ว มันสิตดปุ้ยลงมาเลยบัดนี้ ตดปุ้ย ออกมา พุทธสิไปเอากระยานได้บัด ปัด เหล้าเหล็กเนาะ ตอนสมัยก่อน กระยานนี่เหล้าเหล็ก แม่น หลอด แม่น มันทางได้กี่ดินนี่ ลงเครื่องหลอดเลยอะ เสียบเก้ ตะกี้ผมเงิน น้ำมันแตกบานเพิ่งเครื่อง โอ้ย แล่นกับหมู่นี่ แล่นแข่งกันไปเอาเหล็กมาขายเด้ หมายถึงเราเหล็กแล่นน้ำบั้งไฟนี่ ไปกดเอาอีเพียค่าเบียร์ เสียบลง เออ มันเสียบลงไปกดเอา ย่านเนาะ ผู้ใดแล่นฮอดก่อนนี่ ชั่งกิโลขายเลย แม่นเอามาชั่งกิโลขาย แต่ว่าเสียงมันนี่เป็นตาย้านกว่าเหล้าพัดตอน ตาย้าน แม่น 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 เสียงมันดังแบบอีกคนละแบบเด้ เดี๋ยวท่านแรกขนมใครสิเยี่ยมกว่า เอากระทันดูลูกทันอยู่ เอ้ย บอก ควรคนที่ดวนนะ บอกข้างหลัง โลกเป็นเนี่ย ใครขี้กลัวนี่ไงก็ ใครขี้กลัวนี่ใครขี้กลัวหน่อยๆ รุ่นเลย ผัดหมี่ใบตองพอดี สิแม่นรุ่นผมรุ่นสุดท้ายแล้วมั้ง กับลูกชิ้น ซุปสีแดง สีเหลือง สีขาว สีนั่นแหม ลูกชิ้นสีน้ำเงินหนังน้ำเงิน ขนมกับลูกโป่งอะ เออ ขนมลูกโป่งยาวๆ ขนมมันเป็นลูกกลมๆ นี่แหลมเกิดทันหยัง ฮะ เกิดทันหยัง โอ้ เกิดทันก๋วยเตี๋ยวถ้วยละบาท โอ้ ก๋วยเตี๋ยวถ้วยละบาท ตะกี้ 50 ตังค์เด้ 50 ตังค์ก็มี ผมลูก 5 บาทแล้ว ในอำเภอ ครับ มาโยกขึ้น 5 บาท คือตำบักหุ่งแน่ เอาเท่าไหร่ 50 ตังค์ ตำบักหุ่ง ซื้อบาทนึงได้หลาย เออ บาทนึงไม่ได้หลาย โอ้ย เอาเป็นแต่มีเวลาแบบไปเบิ่งเขาเจ้าเอาปลามาห้องก็เป็น นี่มียายแหลม ยายแหลมอยู่สะพานนี่ไหม เฮ้ย นี่อยู่สะพานนี่ นี่ก็ดีละ เอามันสวยแล้วเขาจะบ่เศร้า เศร้าแล้วป่ะ น้ำมันไหลไม่เศร้าอย่างนี้ น้ำมันโตน ฮะ ตกกุ้งอยู่ ตกกุ้ง บ่ ใส่ข้าวบ่ ไปบ่ เฮาไปเมืองป่าปะ ผู้ซื้อมะพร้าวไม่เป็น เอาพี่น้อง ถึงเวลาพ่อสิพาพี่น้องไปเมืองป่าเนาะ ต้องมีผู้โทรเอิ้นเด้อ หาคนเอิ้น ขอตาม หัวจะได้ฉากเดียว มื้อนี้จักฉากเอาหกฉาก หกฉากเขาจะได้เมือง่ายกว่า เอา อย่าเท่าตอนมื้อเมียตอนเฮ็ดงานเนี่ย มาเฮ็ดงานไหม เบิดมื้อเลย สิถามหาแต่ปองเมีย เออ เขาจะไปอยากไปดิ เขาจะไปอยากไป แต่ว่าเขาจะมีเขาจะเนี่ย คนมันหลายมันฉากเนี่ย คอยต่อ เอา โอเคครับพี่น้องครับ เดี๋ยวยังพอกันไหมครับ ไม่คิดเกี่ยว อ๋อ อันไหนวันนี้มีแต่เขา อยู่ในกระเป๋ากูเลย เขาแล้วก็ น้ำแดง นี่ล่ะสไตล์ เอาอยู่บ่ล่ะ บ่ อันงัดปงดงปงดงด้วยนี่ เออ เดี๋ยวจะไม่พูดนะ ออกกรุงเทพฯเพิ่นก็ต้องใส่รุ่นนี้ รุ่นใหม่ เดี๋ยวจะสิไม่ปิ้งไก่วะ ไม่เสียลูกชิ้น ก็อิ่มแล้ว แต่บ่ได้กินข้าวเสีย ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ ให้นำแน่เด้อพี่น้อง ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ ให้นำแน่เด้อพี่น้อง ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ ให้นำแน่เด้อพี่น้อง ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ ให้นำแน่เด้อพี่น้อง